รัฐมนตรีประจำสำนักนายกรัฐมนตรีครับ นำปลัดกระทรวงสาธารณสุข ลงพื้นที่ให้กำลังใจทีมแพทย์พยาบาล โรงพยาบาลอำนาจเจริญ พร้อมกับยืนยันเดินหน้าหนุนงานสาธารณสุขอย่างเต็มที่ครับ ที่ห้องประชุมมิ่งมงคล ชั้น 5 อาคารมิ่งเมือง โรงพยาบาลอำนาจเจริญ นางสุขสมรวย วันทนียกุล รัฐมนตรีประจำสำนักนายกรัฐมนตรีครับ พร้อมด้วยนายแพทย์สมฤกษ์ จึงสมาน ปลัดกระทรวงสาธารณสุข พบปะและก็ให้กำลังใจคุณหมอพยาบาล รวมถึงบุคลากรทางการแพทย์ทุกคน พร้อมติดตามการดำเนินงานโครงการอำนาจเจริญมูฟ รวมใจไทยอำนาจ สู่สุขภาพมั่นคง ชุมชนเข้มแข็ง ที่ทุกฝ่ายนะครับกำลังซอยกันขับเคลื่อน เพื่อยกระดับการดูแลสุขภาพของประชาชนจังหวัดอำนาจเจริญครับ ซึ่งรัฐมนตรีประจำสำนักนายกรัฐมนตรีนะครับ เพิ่นก็ได้บอกว่า ในฐานะคนอำนาจเจริญ ตนกะพร้อมเฮ็ดหน้าที่อย่างเต็มที่ ในการประสานและกะผลักดันทุกเรื่องที่เป็นประโยชน์ต่อระบบสาธารณสุข บ่ว่าสิเป็นในเรื่องของการสนับสนุนบุคลากร เครื่องมือทางการแพทย์ หรือว่าการพัฒนาคุณภาพการให้บริการ เพราะอยากเห็นโรงพยาบาลของเฮาเข้มแข็ง และกะประชาชนได้รับการรักษาที่มีคุณภาพ เข้าถึงบริการอย่างทั่วถึง พร้อมเดินเคียงข้างสนับสนุนทุกภารกิจ เพื่อให้มีระบบสุขภาพที่เข้มแข็งและกะดีที่สุดสำหรับทุกๆคน พร้อมขอบคุณทุกภาคส่วนครับ ที่ซอยกันเฮ็ดให้คนอำนาจเจริญ ได้รับบริการสาธารณสุขที่ดีขึ้นเรื่อยๆครับ